자, 금연을 했는데 담배를 필 때는 오히려 뭐 감기 걸렸을 때나 기침하고 그랬지 그렇게 내가 불편한 걸 못 느꼈는데 담배를 끊고 났더니 자꾸 목이 좀 간질간질하고 그다음에 기침이 좀 마른 기침이 콜콜 나오고 또 확 뱉다 보니까 또 가래가 시커멓게 올라오고 깜짝 놀라서 아이고 이거 담배를 끊었더니 오히려 더 무슨 호흡기 증상이 나타나니까 역시 하던 짓은 계속 해야 되는 모양이에요. 그러면서 그 핑계로 도로 담배를 피겠다 이런 분들이 굉장히 많아요. 근데 혹시 여러분 중에 이제 그런 분이 있을까봐 미리 제가 지금 높아심을 말씀드리는데요. 절대 안 됩니다. 자, 금연을 하고 기침과 가래가 나오는 거는 굉장히 좋은 현상입니다. 어떤 거냐면 여러분들이 이제 기관지가 계속 흡연을 하시던 그 기간 동안에는 사실은 담배 연기에 거의 이제 기관지가 질식돼 있다 그럴까요? 그래서 이 폐 안에 쌓여있는 그 탈이나 이 더러운 것들을 뱉어낼 수 있는 어떤 능력이 상실돼 있다가 지금 금연하고 1주, 2주, 3주 이렇게 시간이 지나는 동안에 이제 사람마다 이제 회복 속도는 물론 다른데요. 기관지 세포가 살아납니다. 선모 세포가. 그러면서 딱 정신을 차리고 보니까 주변이 완전히 다 이렇게 그 타르나 이런 쓰레기 더미인 거죠. 깜짝 놀라서 그때부터 기관지 선모가 이것들을 꿈틀꿈틀하면서 배설하기 시작합니다. 그러다 보니 이게 가래가 목까지 올라오면 목이 간지럽고 간질간질하고 뭔가 뱉어내고 싶은 욕구가 생기고 그러면 기침이 나오고 가래가 나오는 겁니다. 그래서 사실은 금연 기간에 나오는 기침이나 가래는 굉장히 그 폐가 청소되는 기관지가 청소되는 좋은 시간이다. 여러분들이 그렇게 생각하시고 물을 많이 드시고 운동 열심히 하고 해서 최대한 많이 뱉어내시는 것이 좋겠습니다. 이렇게 해서 많이 뱉어낼수록 여러분 폐가 깨끗해지시는 거고요. 물론 너무 이게 오래 간다 기침이 그러면은 그거는 혹시 공교롭게도 그 금연 기간에 뭐 다른 병이나 이런 기관지염이나 뭐 폐결이나 이런 것들이 운이 나쁘게 생겼을 수도 있겠죠. 그런 경우라면 당연히 담당 여러분 주변의 선생님들과 상의하셔서 엑스레이 찍어본다든지 이런 게 필요하겠지만 그렇지 않고 몸에 특별히 뭐 다른 뭐 열이 있다든지 그렇지 않은데 금연 기간에 기침이 나오고 가래가 나오는 거는 좋은 현상이라고 생각하시고 축하할 일이라고 생각하시고 청소하는 거라고 생각하시고 열심히 뱉어내시면 가장 좋겠습니다. 기억하세요.